第七集，雲尪。諸位羅漢，山尾頂一塊，敢會使借我？蔡探問。你是講佗一塊？十八羅漢同齊擔頭看，山頂毋是有塔，邊仔有一塊雲啊。蔡探手起比壁倒邊的浮雕。哦，你是講雲哦？石彼輪燒燒的，是欲創啥貨啊？羅漢的目頭攏總十八個，做一擺拍架，規直借我用啦！蔡探話猶未講煞，跤一兩就跳起去羅漢山，閣一創，共彼塊雲抹掉咧，發出一聲噗，雲的經毋現出來，蔡探雙跤出來去棧壁，一个、兩个、三个。若親像汽水罐仔的蓋，噗一聲，雲就漫出來。雄雄忽然間，蔡探規个人倒瀉向，按半空中跋落來，危險啊！眾神明緊張甲飼出去欲去神。欸，怪奇咧！雪專主慢動作，蔡探無跋落去，顛倒浮起來啊啦！雲膨起來啊，可比抹一粒幼綿綿的針頭。蔡探飛踮柱仔頭佮娘仔角之間，佮厝舍二跤的獅仔、象、鳳凰、鱷魚相借問。蔡探愈飛愈懸，愈飛愈懸，就欲挵著厝頂啊！伊的枕頭就去掠雲的尻川，袂輸落雨的家規。沓沓仔，沓沓仔降落來，跤底就貼踮八卦形的托跤磚，徛在在。眾神隨共大殿指桌仔頭前的蔡探圍起來，哈囉問講：你是欲比啥物蠓啊？哈哈，連恁神明嘛毋知，較講嘛是我媽厲害。伊捌教我一步，調虎離山，咱著共雲拚去天頂，啊無是用噴射的，親像火箭拚去外太空，共鬼王拐走。咱著掠空帆，衝去大特公遐，代誌就成啊！這毋是妙計，啥物是妙計啦？哈哈哈哈哈！蔡探愈講愈臭屁，下頦張幼幼，共雲當做伊的狗阿布哩。摸摸索索哩，哈哈哈哈哈哈！妙計真正是妙計，蔡探你真正是巧甲出骨啦，厲害厲害！眾神明歡頭喜面，十八羅漢跳兩步，跳三步。蔡探的妙計是雲的死路，這聲真正大漏氣啊！一目咧，掠甲若潤餅皮咧，哇！看屎啊！雲驚一个，不伊啊，袂飛你啊！土地公乖啊，兄兄拖袂在。這兩工鬼王上臭凊，袂輸六月火燒埔，日頭焦落來，廟內底焦硞硞，一滴水都無，雲變毋成形，飛嘛飛袂起來啦。哈囉講。對吼對吼，無想著，害啊害啊害了了！千里眼正手摃頭，孫鳳妮倒手扇你。聽我阿嬤的話就對啊啦，伊講過，行十步就會活。蔡探就來畫大步，算一、兩、三、四。下過小門來到開台尊王殿，算到十，停到年一跤，目睭雄雄緊起來，講啊，花路佇遮啦，來叫風雨雷電來共雲灌水。大丈夫，交予我，開台尊王定神功，大聲喊。天降甘霖，就佇這个時陣，壁畫頂面的神明，一仙一仙爬入去大殿。風神真風神，芭蕉葉仔壓一下，風著透袂離。鳥仔喙的雷公穿箭甲，槌仔舉起來就欲摃。電母叫伊小等一下，雙手提雙鏡照予面，足甲渾身緊實實。好啊，雷公上予準，槌仔摃落去。雷公神啊，去加吼，地后是飄撇雨絲，著指盒子這小冊拄出去，大水若海湧好入來，雲著去欶水，欶咧欶咧，雄雄欶傷濟水，碰做一个大昏暗，共廟的天棚遮起來，會使講是烏雲打四邊，水實在傷濟傷重，分擋袂牢。外口的打廟雞仔用欲予鬼丸破做焦。廟內底煞咧落大雨，抾死的媽祖驚拍損，講：哎喲，曉興哦，今仔欠水欠甲毋通討債哦，來哦，較緊提桶來盛，提面巾來濾哦。媽祖婆有指示，後殿的宮女全衝出來。脫窗講：免遐費氣啦，連面共對面一倒壁，好面羅漢山的雲慢落來，講交予伊就是和平雲，若面塗跤若欶水，陳落落的塗跤就焦送啊。終其尾，兩塊雲共雨水分予平，縮甲若鏡頭。哈哈，一塊去的時陣放，一塊轉來時再用。夜鬼王的字攏傳遍遍啊啦！拖東笑嗨嗨。煞落來問題是，欲派誰去咧？媽祖問。千里眼順風耳隨共冒出咧錢角頭的雲掣落來，佇廟裡的頭尾亂亂傱。問講啥去？啥去？我去，我去。拖攤雙手舉懸懸。你若去危險啦，上好莫。媽祖共擋。恁揣我拖攤來，就是欲來出任務的啊！我人細漢，鬼王袂發現的啦。拖攤真堅定，果然是咱打廟的好男兒，敢擔肯拼，徛起閣認真。媽祖閣想一下，但是拖攤，你佇神明界地頭青酥，著愛有神明帶路。媽祖電咧講，哈囉知影不妙，著你跤尾偷偷覕咧桌仔跤，烏帶尾溜袂記得掠。鄭成功著共攆起來，哈囉跤若塌，身軀若噴，就是攆袂開。萬虎爺無愛改喙叫哈囉，就是你啊！鄭成功點頭。是按怎閣是我？啟明鄉老人就已經是我啦。這擺閣拄歹空，是按怎攏拄予我啦？哈囉身軀骸懸，脫離鄭成功的手，飛過伊石爐破師練斗，地來埕路途。你家己知知啦，你身形上細，跤步軟了，佮拖攤遐大吧？而且你閣是你哪會守護神呢？鄭成功講：哈囉，是你問我欲去揣刺激的，話出去就愛做到到哦。陪我去啦，等者去人響，拖攤共石女當做石女郎，溜落去，佮哈囉抹條條。好啦好啦，誰叫我是囡仔頭王，當做白公主去𨑨迌。哈囉用尾溜共拖攤舞去，干來甲去擼出來，真毋甘願。就佇這時，媽祖發出金光，踮後壁保庇脫窗佮合路，門神就共門拍開。我是勇敢掛智慧的小英雄，一逝大貓的大難兄，來去行。